แซ่บ สวัสดีจ้า สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้ะ กลับมาพ้ออังคือเก่าจ้ะพี่น้องจ้า ในช่องพากินกับอังจ้ะ มื้อนี้อังจะพาพี่น้องมากินตำปูม้าจ้ะ ไข่หลายๆ เลย แบบ ฝุ่น มาจ้ะ แซ่บๆ นำอ่ะ เนื้อปูสดมาก ไปตลาดจ้ะ เห็นปูม้าเนื้อใสๆ ก็เลยจัดเลยค่ะ สดอีหลีเลยจ้ะพี่น้องจ้ะ มา ทวน ค่ะ ลืมเอาพัดลมมาเปิด ฟ้าว มันหลายพี่น้องค่ะ จวดปะคะ ยามกินอย่าห่วงสวยจ้ะ เพิ่นว่า มันสิกินบ่แซ่บ สดบ่คัก เผ็ด รสนี้มันแซ่บจ้ะ ถ้ากินของคาวนี่ต้องตำเผ็ดๆ คันตำบ่เผ็ดมันจะเป็นคาวๆ มันจะบ่แซ่บไปเลย จ้ะพี่น้องจ้า ฝากพี่น้องให้กำลังใจอังเฮ็ดคลิปต่อไปเด้อจ้ะพี่น้องจ้า ด้วยการกดไลค์ กดแชร์ กดซับสไครบ์จ้ะพี่น้องจ้า พี่น้องอย่าลืมกดกระดิ่งแจ้งเตือนเด้อจ้ะ เพื่อจะบ่ได้พลาดคลิปต่อไปของอังทุกคลิปจ้ะ อังลงคลิปซุมื้อจ้ะพี่น้องจ้า ขอบคุณพี่น้องที่เข้ามาติดตามรับชมคลิปของอังเนาะจ้ะพี่น้องจ้า อย่าลืมคอมเมนต์บอกด้วยนะคะ พี่น้องอยู่จังหวัดใดแน่ อยากให้กินหยังก็บอกเด้อค่ะ คลิปนี้ขอตัวลาแล้วจ้ะพี่น้องจ้า คลิปหน้ามื้อใหม่พ้อกันใหม่จ้ะ ขอบคุณค่ะ